నా పేరు పెట్టబడిన నా జనులు తమ్మును తాము తగ్గించుకొని ప్రార్థన చేసి నన్ను వెదికి తమ చెడు మార్గములను విడిచిన ఎడల ఆకాశము నుండి నేను వారు ప్రార్థనలు విని సౌండ్ చాలేదు ఈ స్థలముందు చేయబడు ప్రార్థనల మీద నా కనుదృష్టి నిలుచును, నా చెవులు దానిని ఆలకించును. దేవునికి స్తోత్రం. ప్రైజ్ ది లార్డ్. ఫ్యాన్ ఇటు పెట్టండి. పరిశుద్ధుడైన దేవా, ప్రేమ కలిగిన మా తండ్రి, గొప్పవాడా, శక్తిమంతుడా, షాలేము రాజా, ఇంతవరకు చక్కని పాటల ద్వారా, సాక్ష్యము ద్వారా, స్తుతి ఆరాధన ద్వారా, దైవవాక్య సందేశము ద్వారా ఇంతవరకు మమ్మల్ని కాచి కాపాడినందుకు నీకు స్తోత్రాలు. నీ దాసును మరుగుపరిచి మాతో మీరు మాట్లాడమని యేసు నామమును బట్టి అడిగి వేడుకొనుస్తున్నాను మా తండ్రి, ఆమేన్. దేవునికి స్తోత్రం. హల్లెలూయా. ప్రేమైన దేవుని బిడ్డలారా, ఇక్కడ దేవుడైన యెహోవా దేవుడు సొలొమోను గారితో రాత్రి వేళ స్వప్నము ద్వారా దేవుడు మాట్లాడాడు ప్రత్యక్షమై. ఎవరితో మాట్లాడుతున్నాడు దేవుడు? సొలొమోను ద్వారా దేవుడు ప్రత్యక్షమై మాట్లాడాడండి. చాలామంది దేవుడు నాతో మాట్లాడలేదు అంటారు. దేవుడు మాట్లాడుతాడు, అందరితో దేవుడు మాట్లాడతాడు. దర్శనం ద్వారా, కళల ద్వారా, స్వప్నము ద్వారా, అలాగే వాక్యము ద్వారా, స్వరము ద్వారా దేవుడు మాట్లాడతాడు. దేవుడు ఎంతమందితో మాట్లాడారు? ఇక్కడ కూర్చున్న వారితో దేవుడు అందరితో మాట్లాడతారు. మాట్లాడరండి? చెప్పలే, మాట్లాడరు. దేవుడు ఎందుకు మాట్లాడలేదంటే నీవు ఆయనకి సమీపముగా లేవు, ఆయన మాట నీవు వినలేదు. సొలొమోనుతో దేవుడు మాట్లాడుతున్నాడు. ఇక్కడ ఏమని మాట్లాడుతున్నాడు చెప్పాలి, ఏమని మాట్లాడుతున్నాడు చూడండి. అక్కడ 13వ వచనంలో చూడండి, నీ ప్రార్థనలను నీ విన్నపములను నేను అంగీకరించి ఈ స్థలమును నాకు బలులు అర్పించు మందిరముగా కోరుకుంటుని, వాన కురియకుండా నేను ఆకాశమును మూసివేసినప్పుడే కానీ, దేశమును నాశనము చేయుటకు మిడతలకు సెలవిచ్చినప్పుడే కానీ, నా జనుల మీదికి తెగులు రప్పించినప్పుడే కానీ, నా పేరు పెట్టబడిన నా జనులు తమ్మును తాము తగ్గించుకొని ప్రార్థన చేసి నన్ను వెదికి తమ చెడు మార్గములను విడిచిన ఎడల ఆకాశము నుండి నేను వారి ప్రార్థనలు విని వారి పాపములను క్షమించి వారి దేశమును స్వస్థపరిచెదను. దేవునికి స్తోత్రం. ఏం స్వస్థపరుస్తాడండి చెప్పాలి? మన దేశాన్ని దేవుడు స్వస్థపరచాలంటే ఇక్కడ 5 విషయాలు మనకు కనబడుతూ ఉన్నాయి. ఎన్ని విషయాలు కనబడుతున్నాయి? 5 విషయాలు. ఒకటోది, ఆయన పేరు నిలబెట్టాలి, ఆయన నామాన్ని ఘనపరచాలి. అప్పుడు ఆకాశానికి దేవుడు ఆజ్ఞిస్తాడు, తర్వాత భూమికి ఆజ్ఞిస్తాడు, పంట పొలాలు బాగుంటాయి, రాష్ట్ర ప్రజలు, దేశ ప్రజలు, ప్రపంచంలో ఉన్న సకల పరిశుద్ధులు కూడా ఎలా ఉంటారు? ఏ తెగులు మన మీదకి రావు. ఎవరిని కనపరచాలి మనం? ఆయన పేరు నిలబెట్టాలి. ఇక్కడ అన్నాడు చూసారు, నా పేరు పెట్టబడిన నా జనులు. ఏమని పిలుస్తున్నాడండి చెప్పాలి? ఏమని పిలుస్తున్నాడు? నా పేరు పెట్టబడిన నా జనులు అన్నాడు. ఇక్కడ ఎవరి జనులు మనం? మరి దేవుని పేరు నిలబెడుతున్నావా చెప్పాలి? నిలబెడుతున్నామండి? నిలబెట్టాలి మనం.
మన దేశం కోసం మన నాయకులు ఎంత పోరాటం చేశారు. మనము కూడా పోరాటం చేయాలి. ప్రభువు నామాన్ని ఘనపరచాలి. ప్రభువు పేరు నిలబెట్టాలి. మనం తండ్రి పేరు నిలబెట్టాలి, తల్లి పేరు నిలబెట్టాలి, సంఘం పేరు నిలబెట్టాలి. నిలబెట్టొద్దా? ఏం చేస్తున్నాం? పేరు మార్చుకుంటున్నాం. ఏం పేరు చెప్పాలి? ఏం పేరు? పాతవి గతించును, కొత్తవాయును, నూతన జన్మ. క్రీస్తులో నీకు మంచి పేరుంది. ఏ పేరు చెప్పండి? నీ పేరేంటి? ఏం పేరు? రక్షణ, ప్రేమ, లేకపోతే లూదియా, దయామణి, కీర్తన, చాలా పేర్లు. ప్రేమ కుమారి, తర్వాత చాలా పేర్లు ఉన్నాయి బైబిల్ గ్రంథంలో. మనకి ఎన్ని పేర్లు! ఆ పేర్లు ప్రభు మనకి పెట్టారు. ఆ పేరును ఏం చేయాలి చెప్పాలి? ఆ పేరుని ఏం చేయాలి? నిలబెట్టాలి. నిలబెట్టలేదు. నిలబెడుతున్నావా? చాలామంది అంటారు, నేను ప్రభువులోకి వచ్చిన తర్వాత తప్పుల పాలు అయిపోయాను, ప్రభువులోకి వచ్చిన తర్వాత నాకు శోధనలు వచ్చాయి, ప్రభువులోకి వచ్చిన తర్వాతే నాకు బాగులేదు, ప్రభువులోకి వచ్చిన తర్వాతే నా భర్త నా మాట వినలేదు, ప్రభువులోకి వచ్చిన తర్వాత నా పిల్లలు నా మాట లేదు. ఎప్పుడైనా మీరు విన్నారా? అబద్ధం ఆడకని చెప్పండి. మీ హృదయంలో ఎప్పుడు వచ్చిందా? మీ మనసులో కానీ, మీ హృదయంలో కానీ, మీ ఆలోచనలో కానీ ఎప్పుడైనా వచ్చిందా? వచ్చిందా చెప్పండి. వచ్చిందంటే వచ్చింది, రాలేదా? అయితే రెండు పడల మీద అడిగేస్తుండ్రు. వచ్చిందంటే చెప్పలేదు, రాలేదంటే దేనికి మీరు వేస్తానులే. చెప్పండి, మీకు వచ్చిందా రాలేదా? హృదయంలో వచ్చిందా? ఏమని వచ్చింది? అన్యజనుల మధ్యను క్రీస్తు మధుర నామము నీ వలన దూషించబడుచున్నదా, నీ క్రియల వలన అవమానం పొందుచున్నదా. ఆమేన్. నీదు సాక్ష్యము నిలుపుకున్నా. గట్టి పాడండి. క్రీస్తు సాక్షిగా నీదు సాక్ష్యము నిలుపుకున్నావా. యెహోవనుడు యోసేపు ఐగుప్త దేశమందు యెహోవాను ఘనపరిచాడు. స్వరమిత్తి పాడండి. యెహోవనుడు యోసేపు ఐగుప్త దేశమందు యెహోవాను ఘనపరిచాడు. పోతీఫరు భార్య యొక్క కామ క్రోధ శ్రేష్ఠులకు, పోతీఫరు యొక్క కామ క్రోధ శ్రేష్ఠులకు ఏ మాత్రం లొంగనన్నాడు. తన సాక్ష్యము నిలుపుకున్నా. అందరు గట్టి పాడదాం. తన సాక్ష్యము నిలుపుకున్నాడు. నీవు క్రీస్తు సాక్షిగా ఉన్నావా. నీదు సాక్ష్యము నిలుపుకున్నావా. క్రీస్తు సాక్షిగా నీవు ఉన్నావా. నీదు సాక్ష్యము నిలుపుకున్నావా. దేవునికి స్తోత్రం. ఇప్పుడు చెప్పాలి. పాట పాడడం, చరణం కూడా పాడడం, పల్లవి కూడా పాడడం. చెప్పాలి. చాలామంది కళ్ళు నిద్రపోతున్నారు. చెప్పాలి. ఆయన పేరు నిలబెట్టామా. ఎందుకు మనకి శోధనలు వస్తున్నాయి, బాధలు వస్తున్నాయి, కష్టాలు వస్తున్నాయి. బైబిల్ గ్రంథంలో యోసేపు ఎంత శోధన వచ్చింది? యోసేపుకి వచ్చిన శోధన మీకు వచ్చిందా? చెప్పాలి. తల్లులు, ఆత్మీయ బిడ్డలు, ఆత్మీయ కుమారులు, ఆత్మీయ కుమార్తెలు చెప్పండి. బైబిల్ గ్రంథంలో ఎవడైనా యోసేపు వచ్చిన శోధన బాధ ఎవరికైనా మీకు వచ్చిందా? శోధన సహించేవాడు ధన్యుడు. ఏ పేరు నిలబెట్టాడు యోసేపు? తండ్రి పేరు నిలబెట్టాడు. ప్రభు పేరు నిలబెట్టాడు. తండ్రి పేరు కూడా నిలబెట్టాడు. కుటుంబాన్ని నిలబెట్టాడు. ఎక్కడ దేవుడు రాజుగా, అధిపతిగా, ఒక పిఎంగా ఎక్కడ చేశాడు? ఐగుప్తు దేశంలో. దేవునికి స్తోత్రం చెప్పండి గట్టిగా.
చేశాడా చేయలేదా? ఈజిప్టులో దేవుడు ప్రధానమంత్రిగా దేవుడు చేశాడు. ఏ పేరు పెట్టాడు దేవుడు? ఏ పేరు పెట్టి పిలిచాడు యోసేపుని? ఆ పేరుని పెట్టి నడుచుకున్నాడండి. మనం ఏంటి అన్ని జనుల మధ్యను ఆయన ఘనమైన నామాన్ని మనం ఏం చేస్తున్నాం చెప్పండి? అవమానపరుస్తున్నాము. ఏం చేస్తున్నాం చెప్పాలి? అవమానపరిస్తే ఎట్లా దేవుడు మనకు వస్తాడు? ఆయన ఆత్మ వస్తుందా? ఆయన నామాన్ని ఏం చేయాలి? నామం అంటే ఏంటి? పేరు. ఆయన నామాన్ని ఎలా కనపరచాలి? పరిశుద్ధంగా, పవిత్రంగా నీవు, నీ భర్త, నీ పిల్లలు పరిశుద్ధులుగా జీవించాలి. కుమారులుగా, కుమార్తెలుగా జీవించాలి. ఆయన పేరు నిలబెట్టాలి. ఎలాగైనా పట్టుదల నీలో ఉన్నప్పుడు, పవిత్రత నీలో ఉన్నప్పుడు, పరిశుద్ధత నీలో ఉన్నప్పుడు ఆకాశం నుండి దేవుడు నీ ప్రార్థన వింటాడు. వినలేదు. చాలామందిని మనం చూస్తూ ఉన్నాం. నా జీవితం ఎందుకు, చనిపోతే మంచిది, నా బ్రతికి ఇంతేనా, నా జీవితం ఇంతేనా అని బాధపడుతూ ఉంటారు. యోసేపు కూడా బాధపడలేదే. ఎలా ఉన్నాడు యోసేపు? చెప్పాలి. యోసేపు ఎలా ఉన్నాడు? పాపమునికి దూరంగా పారిపోయాడు. అన్నదమ్ముల ద్వారా శోధన, సాతాను ద్వారా శోధన, ఎన్ని భయంకర శోధనలు పడ్డాడో తెలుసా? పోతీపరు భార్య ద్వారా శోధన, పోతీపరు ద్వారా శోధన, అన్ని శోధనలు సహించి విరిగి నలిగిన హృదయముతో, కన్నీటితో ఎన్ని శోధనలు వచ్చినా పర్వాలేదు, నా ప్రభుని నేను విడిచిపెట్టను, ఆయన పేరు నిలబెట్టాలి. దేవుడు యోసేపుని పరీక్షించి, యోసేపు మీద దేవుడు కనుదృష్టి పెట్టి ఏ దేశంలో పెట్టాడు దేవుడు? చెప్పాలి. ఈజిప్టులో పెద్ద ఒక ప్రధానమంత్రిగా, ఒక పిఎంగా నిలబెట్టాడు దేవుడు. దేవుని స్తోత్రం చెప్పండి గట్టిగా. దేవుడు ఎందుకు నిన్ను నిలబెట్టలేకపోతున్నాడు? నీ కుటుంబంలో, నీ గ్రామంలో, మన రాష్ట్రంలో, మన జిల్లాలో దేవుడు ఒక నాయకుడిగా, మంచి నాయకురాలిగా, మంచి పేరు పొందుకునే బిడ్డగా నువ్వు ఉండాలంటే ఏం చేయాలి? మొదట ఏం చేయాలి? దేవుని నామాన్ని గణపరచాలి. దేవుని స్తోత్రం చెప్పండి. ఎవరు గణపరచాలి? బైబిల్ గ్రంథంలో ఇంకో దాసుడు కనపరిచాడు. ఎవరు? దైవజనుడు దానియేలు బబులోను దేశమందు యెహోవాను గణపరిచాడు. ఆయన పేరేంటండి? దైవజనుడు దానియేలు బబులోను దేశమందు యెహోవాను గణపరిచాడు. దేవునికి తప్ప అన్యమైన బ్రతములకు, తమ దేవునికి తప్ప అన్యమైన బ్రతములకు ఈ మాత్రం మృక్కనన్నాడు. తన సాక్ష్యము నిలుపుకున్నాడు. నీవు క్రీస్తు సాక్షిగా నీవు ఉన్నావా? నీదు సాక్ష్యము నిలుపుకున్నావా? క్రీస్తు సాక్షిగా నీవు ఉన్నావా? నీదు సాక్ష్యము నిలుపుకున్నావా? దేవునికి స్తోత్రం. ఈయనెవరండి? ఏ దేశం చెప్పాలి? ఏ దేశం? బబులోను దేశంలో ఎంత శోధన! షద్రకు మేషాకు అబేద్నెగోకు శోధన వచ్చింది. ప్రార్థన చేయకూడదు, దేనికి నమస్కరించకూడదు. ఎన్ని దినాలు? 40 days టైం ఇచ్చాడు. కానీ దానియేలు ఏం చేశాడు? ఎన్నిసార్లు ప్రార్థన చేశాడు? తన స్థలానికి వెళ్ళిపోయి రాజుగారు శాసనము రాయించి సంతకం పెట్టించాడు.
దేనికి నమస్కరింపకూడదు, ప్రార్థన చేయకూడదు, ఏది చేయకూడదు, మౌనంగా ఉండవలసిందే. ఒకవేళ ఏదైనా చేసినా ఏ శిక్ష అన్నాడు? చెప్పాలి గట్టిగా. ఏ శిక్ష? సింహంబోలు శిక్ష. మరణ శాసనం రాయించాడు అంతే. భయంకరమైన శోధన దానియేలుకి ఎదురైనప్పుడు ఏం చేశాడు? సరే అని ఇంటికి ఏం తెలియదు, ఏం చేశాడు చెప్పండి అమ్మా? ముమ్మారు మోకారి యెరూషలేము తట్టు తెరవబడి ఉండగా తన దేవునికి ప్రార్థన చేస్తూ ఆయన స్తుతించుచు, గట్టిగా దేవుని స్తోత్రం చెప్పండి. మనం మా ఆయన తెలబడతాడేమో, మందిరానికి వెళ్తే మా ఆయన తెలబడతాడేమో, పరిచర్యకి వెళ్తే మా ఆయన తెలబడతాడేమో, శుక్రవారం ప్రార్థనకి వెళ్తే మా ఆయన తెలబడతాడేమో, ఆదివారం పాటు మా ఆయన తాయిసి ఉంటాడేమో, నా మీద ప్రార్థన చూసి భయం, వాళ్ళు భయపడిపోతాం. దేవునికి మాత్రం, కానీ దానియేలు ఎవరికి భయపడలేదు, దేవునికి మాత్రమే. దేవునికి స్తోత్రం చెప్పండి. ప్రార్థన చేస్తూ ఉండగా ఏం చేశారు? అతని మీద ఆ మనుషులు నింద వేశారు. అయ్యా రాజా, నువ్వు ప్రార్థన చేయకూడదంటే దానియేలు ప్రార్థన చేస్తున్నాడు, శాసనంలో రాయించారు కదా, సంతకం పెట్టారు కదా, ఏంటి? కానీ దానియేలు పట్టుకొని ఎక్కడ తీసుకొచ్చారు? సింహంబోన్లో వేయడానికి సిద్ధంగా ఉన్నారు. రాజుగారు అంటున్నాయి, దేవుడిని కాపాడాలయ్యా. ఏంటి? భయంకరమైన శోధన దానియేలుకి. కానీ సింహంబోన్లు పట్టుకుని వేసేశారు దానియేలుని. సింహాలు ఏ హాని ఇక్కడ దానియేలుకి చేయలేదు. ఏమున్నాడు దానియేలు? నేను శ్రేష్టమైన బుద్ధి గలవాడిని, నిర్దోషిగా నిలబడ్డాడు, భయభక్తులుగా నిలబడ్డాడు, సుబుద్ధి కలిగిన వాడుగా ఉన్నాడు. ఏమండి, చాలా అద్భుతమైన కార్యం ఏంటంటే, ప్రేమైన దేవుని బిడ్డలారా, అతను రాజ్యములో ప్రముఖుడిగా ఉన్నాడు. గట్టిగా దేవుని స్తోత్రం చెప్పండి. ప్రముఖుడిగా నిలబెట్టాడు దేవుడు దానియేలుని. ఎలా నిలబెట్టాడు? ప్రముఖుడిగా దానియేలు దేవుని పేరు నిలబెట్టాడు. మరి మనమండి చెప్పాలి, మనం ఎలా ఉన్నాం? భయపడిపోతున్నాం, లోకాశలకు భయపడిపోతున్నాం, పాపానికి భయపడిపోతున్నాం. కానీ పాపానికి భయపడకూడదు, పాపాన్ని ఖండించి గద్దించి బుద్ధి చెప్పవలసిందే. దేవుని స్తోత్రం చెప్పండి. హల్లెలూయా, హల్లెలూయా. ఈరోజు నువ్వు ఎలా ఉన్నావు? రాత్రి ఒక దర్శనంలో, శుక్రవారం రాత్రి ఒక దర్శనం చూశాను నేను. మా సిస్టర్ గారి ఇంటికి వెళ్ళాను నేను. దర్శనంలోనే వెళ్ళిన తర్వాత అక్కడ భయంకరమైన ఒక విగ్రహం పండుగ అవుతుంది. నాకు తెలియకనే వెళ్ళిపోయాను. మాకు ఏ అనుభవం కూడా లేదండి. మేము సేవకి ఒక్కసారి ప్రార్థించామంటే ఏ అట్లన్నాను, మరి మీరు ఎవరు అడిగేళ్ళని నేను రానయ్యని చెప్పిస్తాను. మాకు ఏ అనుభవం లేదని వాళ్ళు ఆయన నా వెనకెతలు వస్తున్నాడు. వస్తూ ఉండగా ఒక ఇద్దరు భార్య భర్తలు, వాళ్ళకు ముగ్గురు పిల్లలు, ఇద్దరు బాబులు ఒక పాప. ఆ ఇద్దరు బాబులు ఆ పక్కన పెట్టేసి, ఆ పాప 13 సంవత్సరాలు 14 సంవత్సరాలు ఏడుస్తుంది. ఆ తల్లిని కొనమని, అమ్మా కొట్టు దగ్గర అమ్మని కొట్టు దగ్గరికి వెళ్ళిన తల్లిని తీసుకున్న పాప. ఆ తల్లి అడుగుతుంది, ఏమడుగుతుందంటే, అమ్మా నీకేం కావాలంటే, నాకు ఏమీ వద్దమ్మా, నాకు సిగరెట్లు కావాలి అడుగుతుంది. ఏమని అడుగుతుందండి పాప? ఆ తల్లి ఏం చేసిందంటే ఈ 2 సిగరెట్లు తీసుకొచ్చి ఆ పాపకి ఇచ్చింది. అంతలో నేను రోడ్డు మీద నుంచి ఏదో వాహనం కోసం నిలబడ్డాను, బస్సు కోసం. నేను పరిగెట్టుకుని ఆ పాప సిగరెట్ని ముట్టిస్తుంటే ఆ పాప నోట్లోని సిగరెట్ ఇలా లాగిస్తాను. దేవుని స్తోత్రం చెప్పండి. లాగిస్తాను. ఆ పాప దుర్భాషణ మాట్లాడుతున్నా మీద, మా అమ్మ నాకు కొనిచ్చింది, మీరెవరండి లోట్లో లాగినవండి? నేను అన్నాను,
నువ్వు యవనస్తుడి పిల్లవి, 14 సంవత్సరాలు 15 సంవత్సరాల్లో ఉన్నావు, సిగరెట్ కాల్చకూడదమ్మా తప్పండి, నా ఇష్టమని నోటుకు దుర్భాషలు మాట్లాడుతున్నాం. అప్పుడు ఆ తల్లిని చెప్తున్నాను, మిమ్మల్ని బట్టే మీ విత్తనాలు పాడైపోయి చెడిపోయి, మిమ్మల్ని బట్టే మీ పిల్లలు పాడైపోయారు. మీ పిల్లలు ఏది కావాలంటే అది ఇచ్చేస్తున్నారు. సిగరెట్ కావాలంటే సిగరెట్ ఇస్తున్నారు, ఫోన్ కావాలంటే ఫోన్ ఇస్తున్నారు. ఎలాగ దేవుని పేరు మీరు ఎలా నిలబెడతారు? మీరు క్రైస్తవులే. వాళ్ళు ఫస్ట్ గారు మేము ప్రార్థన చేయలేదండి, మందిరానికి వెళ్ళలేదండి, మా పిల్లలకు భయపడిపోతున్నాం. పిల్లలకు భయపడిపోతున్నారు తల్లిదండ్రులు. ఎవరు భయపడిపోతున్నారు? పిల్ల భయపడిపోతుంటే సిగరెట్ ఇస్తే ఆ సిగరెట్ నేను తీసి పడిగానే. సిగరెట్ అంటే అర్థం ఏంటి? చుట్టంటే కుండుములు. సిగరెట్ అనగా కుండుములు. ఇక్కడ మాటలు అక్కడ మాటలు, దానికి ఆత్మీయ అర్థం అది. భయంకరమైన అనారోగ్యం. అప్పుడు ఆ తల్లిదండ్రులను గద్దించి చెప్పినప్పుడు వెంటనే ఆ పిల్లల మాట తల్లిదండ్రులు వినకుండా దేవుని మాట విని ఆ రోడ్డు మీద మోకాలు ఇస్తారు తల్లిదండ్రులు. దేవునికి స్తోత్రం చెప్పండి. ఈ పాప అలిగి వెళ్ళిపోతుంది. నేను అన్నాను, అలిగి వెళ్ళిపోయి వెళ్ళిపోయి ఎక్కడికి వెళ్తుంది? ఎక్కడికి వెళ్తుంది? నీ దగ్గరికి వస్తుంది. ఆ తల్లిదండ్రులు మోకాలు వేసి రోడ్డు మీద మోకాలు వేసి ప్రార్థన చేసిన సమయంలోని అప్పుడు ఆ పాప ఏడ్చుకుంటూ తల్లిదండ్రుల దగ్గరికి వచ్చింది. దేవుని స్తోత్రం చెప్పండి గట్టిగా. అప్పుడు ఆ పాప అంటుంది, అమ్మా నా తల్లో ఏదో ఉందమ్మా, ఏదో ఒక చీకటి నా తల్లో ఉంది, అందుకే మిమ్మల్ని ఇబ్బంది పెట్టానమ్మా, సిగరెట్ అడిగా నన్ను క్షమించండి అమ్మా, పాస్టర్ గారు నన్ను క్షమించండి అని ఆ పాప తిరిగి ఒక 15 నిమిషాలు తిరిగి వచ్చింది. అంతవరకు నేను రోడ్డు మీదే ఉన్నాను. గట్టిగా దేవుని స్తోత్రం చెప్పండి. ఆ పాప మనసు మారింది తల్లిదండ్రులు ప్రార్థన చేయగానే. ఈరోజు ప్రియమైన దేవుని బిడ్డ, మీ తల్లిదండ్రులు మీ పిల్లలు ఏది అడిగినా ఇచ్చేస్తున్నారు. ఫోన్ అడిగినా ఫోన్ ఇచ్చేస్తున్నారు. సినిమాకి వెళ్దామంటే డబ్బులు ఇచ్చేస్తున్నారు. బీచ్కి వెళ్దామంటే లోకానుసరమైన అలవాట్లు, లోకానుసరమైన బుద్ధులు. కాబట్టి ప్రియులారా, అట్టి అలవాట్లు మీ పిల్లలకు మప్పకుండా మీరేం చేయాలి? ఏం చేయాలి? దేవుని నామాన్ని గణపరచాలి. మీరు మీ పిల్లలు గణపరచాలి. దేవుని స్తోత్రం చెప్పండి గట్టిగా. చూసారా? అందుకే మనం ఎలా ఉండాలంటే, చాలామంది పిల్లలు పాడైపోతున్న కారణం ఏంటంటే ఎవరు పెట్టండి? తల్లిదండ్రులు పెట్టే. ఏం చేయాలి మనం? ఏం చేయాలి మనం? తల్లిదండ్రులు పిల్లల కొరకు ప్రార్థన చేయాలి. ఎలా ప్రార్థన చేయాలి? దేవుని నామాన్ని గణపరుస్తూ అంచి దినాల్లో ఉన్నాం, భయంకర దినాల్లో ఉన్నాం. ఈరోజు పిల్లలు పాడైపోతున్నారు. పిల్లలు లోకములో పడిపోతున్నారు, పాపములో పడిపోతున్నారు, లవ్లో పడిపోతున్నారు, త్రాగుల్లో పడిపోతున్నారు, వ్యభిచారంలో పడిపోతున్నారు, నరహత్యలో పడిపోతున్నారు, జోదములో పడిపోతున్నారు, పేగాట్లో పడిపోతున్నారు, సిగరెట్లు, బూతులు, భయంకరమైన చెడు విషయాలలో పడిపోతున్నారు. అలా పడిపోకుండా నువ్వు ఎవరికి ప్రార్థన చేయాలి? రెండోది ఎవరికి ప్రార్థన చేయాలి? ఆయనకి ప్రార్థన చేయాలి. దేవుని స్తోత్రం చెప్పండి గట్టిగా. ఒకటోది ఆయన పేరు నిలబెట్టాలి. రెండోది తగ్గించుకోవాలి. రెండోది ఏం చేయాలమ్మా? చెప్పాలి. రెండోది ఏం చేయాలి? తగ్గించుకోవాలి. తగ్గింపు ఉందా? హెచ్చించుకుంటున్నాం. బైబిల్ గ్రంథంలో పరిసయుడు హెచ్చించుకున్నాడా? సుంకరు తగ్గించుకున్నాడు. పరిసయుడు ఏం చేశాడు? హెచ్చించుకున్నాడు. ఎలా హెచ్చించుకున్నాడు? చూడండి, లోకాసు సువార్త 18వ అధ్యాయం 10వ వచనం ఒకసారి గట్టిగా చదవండి. ప్రార్థన చేయటకే 2 మనుషులు దేవాలయంకి వెళ్ళిరి. నేను చోరులను, అన్యాయస్తులను, వ్యభిచారులనైనా, ఇతర మనుషుల వల్లైనను, సుంకర వల్లైనను ఉండనందుకు నీకు కృతజ్ఞతాస్తుతులు చెల్లించుచున్నాను. వారమునకు 2 మార్లు ఉపవాసము చేస్తున్నాను. నా సంపాదన అంతట్లో 10వ వంతు చెల్లిస్తున్నానని తనలో తాను ప్రార్థన చేస్తూ ఉన్నాడు. అయితే శంకరి దూరముగా నిలిచుండి ఆకాశం వైపు కనులెత్తుడి కనిను ధైర్యము చాలక దేవా, పాపినైన నన్ను కరుణించమని పలికెను. అతనికంటే ఇతడు నీతిమంతుడుగా తీర్చబడి తన ఇంటికి వెళ్ళినని మీతో చెప్పుచున్నాను. తన్ను తాను తగ్గించుకున్నవాడు హెచ్చించుకొనును, తన్ను తాను హెచ్చించుకున్నవాడు తగ్గించుకును. దేవునికి స్తోత్రం చెప్పండి. ఎవరు తగ్గించుకున్నారు? ఎవరు హెచ్చించుకున్నారు?
పరిసయ్యులు ఎన్ని ఉన్నాయండి? ప్రభువా, నేను చోరులను అన్యాయస్తులను ఈ సుంకర వల్లే ఉండనందుకు నీకు కృతజ్ఞతాస్తుతులు. అంటే పరిసయ్యులు ఏముందండి? ఒకళ్ళు పెట్టి వేలు పెట్టి చూపే గుణం అతనిలో ఉంది. అంటే పై రూపాన్ని చూస్తున్నాడు. చర్చికి ఎంతమంది వచ్చారు, ఏం వేసుకున్నారు, ఎలా ఉన్నారు, ఏ బట్టలు వేసుకున్నారు, వాళ్ళు చూపు ఎలా ఉంది, ఇవన్నీ పై రూపాన్ని చూసి ఇందుకు రెచ్చగొట్టడు. ఏ రకరకాలమైన అలవాట్లు పరిసయ్యులు ఉండి హెచ్చించుకున్నాడు. తర్వాత ఏమని ప్రార్థన చేస్తున్నాడు? వారానికి 2 మార్లు ఉపవాసం ఉంటున్నాడు. తర్వాత సంపాదనంతట్లో 10వ వంతు చెల్లిస్తున్నాడ. సరే, తనలో తాను ఈ దేవునికి ప్రార్థన చేశా. ప్రార్థన దేవుడు విన్నాడండి? చెప్పాలి, విన్నాడా? వినలేదండి. కానీ సుంకరు ఏం చేశాడు? అయితే సుంకరు దూరముగా ఎక్కడి నిల్చున్నాడు? దూరంగా నిల్చునివ్వండి, పాపానికి దూరంగా నిలబడ్డాడు. ఆకాశముపై కళ్ళెత్తుటకు ధైర్యము చాలక రొమ్ము కొట్టుకొనుచు. అమ్మా, ఏం కొట్టుకుంటున్నాడు? రొమ్ము కొట్టుకోవడం ఏంటి చెప్పాలి? రొమ్ములో పాపం ఉందట. దేవునికి స్తోత్రం చెప్పండి. అందుకే మనం ఎలా ఉండాలి? తగ్గించుకోవాలి, హెచ్చించుకోవాలా? తాను తగ్గించుకున్నవాడు హెచ్చించుకున్నాడు. ఒకటోది ఆయన పేరు నిలబెట్టాలి. రెండోది తగ్గించుకోవాలి. పరిసయ్యుడు తగ్గించుకోలేదు, హెచ్చించుకున్నాడు. పై రూపాన్ని చూశాడు, రెచ్చగొట్టాడు. అనేకమైన లేనిపోని విషయాలు మాట్లాడి, ఇక్కడ మాటలు అక్కడ మాటలు, భయంకరమైన మాటలు రెచ్చగొట్టి తనలో పాపం ఉంచుకొని ఆ పాపాన్ని నొప్పుకోక ఎదుటి వ్యక్తి వైపు చూపించే గుణవత్తంలో ఉంది. కానీ శంకర్లో అటువంటిది ఉందా? శంకర్లు ఏముంది చెప్పండి? శంకర్లు ఏముందండి? ఎంత మంచి దేవుడు యేసయ్యా, చింతలన్నీ తీరి నీ చేరేనా. ఎంత మంచి దేవుడు యేసయ్యా, ఎంతలన్నీ తీరి నిన్ను చేరనా. ఎంత మంచి దేవుడు యేసయ్యా, ఎంత మంచి దేవుడు యేసయ్యా, నీవెంత మంచి దేవుడు యేసయ్యా. అందరూ పాడదాం. చింతలన్నీ తీరేనయ్యా నిన్ను చేరగా, ఎంత మంచి దేవుడు యేసయ్యా. ఘోర పాపినైనా నేను నీకు దూరంగా పారిపోగా. అవునయ్యా, ఆమె అందరూ కూడా. ఘోర పాపినైనా నేను నీకు దూరంగా పారిపోగా, నీ ప్రేమతో నన్ను క్షమించి నన్ను అద్దుకున్నావై. అవును ప్రభువా, నీ ప్రేమ చాలా మంది. నీ ప్రేమతో నన్ను ప్రేమించి నన్ను అద్దుకున్నావయ్యా. ప్రభువా, ఎంత మంచి దేవుడవయ్యా, నీవెంత మంచి దేవుడవేసయ్యా. చింతలన్నీ తీరేనయ్యా నిన్ను చేరగా, ఎంత మంచి దేవుడు యేసయ్యా. దేవునికి స్తోత్రం. ఘోర పాపిని మనము ఎవరికి దూరంగా ఉండాలి? పాపానికి దూరంగా ఉండాలి. యేసయ్యకి దావీదు పరిసయ్యుడు ఏమన్నాడు? పాపానికి దగ్గరగా ఉన్నాడు పరిసయ్యుడు. చాలామంది ఏం చేస్తారండి? కన్నీరు లేకపోయినా ఏం చేస్తారు? కంటి దగ్గర పెట్టుకొని కన్నీరు వచ్చేద్దంట. పక్కన వాటర్ పైప్ పెట్టుకొని కన్నీరు లేకపోతే ఇటు చూస్తారు 4 దిక్కులు చూసి, ఆ ఎదురు వ్యక్తి కన్నీరు వస్తుంది, నాకు కూడా కన్నీరు రావాలి, కన్నీరు రావాలని ఒక వేషధారి ప్రార్థన, నటన. ఆ నటన ఎవరు చూస్తారు? మౌనంగా ఉంటారు. నాకేం తెలియదండి. అబ్బాబ్బా ఎంత మౌనంగా ఉన్నాడు, కొంపలు తీస్తాడు.
చాలా జాగ్రత్తగా గమనించండి. నాకు ఏం తెలియదు, మౌనంగా ఉంటారు. అబ్బా ఎంత బుద్ధిమంతులుగా ఉంటారు, నీతిమంతులుగా. పరిస్థితి అలాగే ఉన్నాడు. నీతిమంతుడిగా అనుకున్నాడు, బుద్ధిమంతుడు అనుకున్నాడు, నన్ను ఎవ్వరు చూడనుకుంటున్నాడు. 2 మార్లు వారానికి ఉపవాసం ఉంటున్న సంపాదన అంతట్లో దశమ భాగం తీస్తానన్నాడు. ఓ లేనిపోయిన విషయాలు, ఈ వ్యభిచారం, ఈ శంకరం ఉన్నందుకు నీ కృతజ్ఞాస్తుతులు. అతని పేరెందుకు తెచ్చాడు ఇక్కడ? దానికి అర్థం ఏంటి? ఎదుటి వ్యక్తి వైపు వ్రేలి పెట్టి చూపించే గుణం ఎవరిలో ఉంది? పరిశీలిలో ఉంది. కానీ శంకరైతే ఆకాశమునకు దూరంగా నిలిపెట్టి ఆకాశం వైపు చేతులెత్తుడి కార్యను ధైర్యము చాలక రొమ్ము కొట్టుకొనుచు, దేవా పాపినేని అని కరుణించమని బిగ్గరగా. రొమ్ములో పాపమట. ఏ పాపం ఒప్పుకుంటున్నాడు? రొమ్ములో పాపం ఏంటి? చూడు, దావీదు రాసిన యోబు గ్రంథంలో క్లుప్తంగా 131 అధ్యాయం యోబు గ్రంథంలో మనం ఒక్కసారి ఆ మాట మనం చూస్తాం. దేవునికి స్తోత్రం చెప్పండి గట్టిగా. యోబు రాసిన గ్రంథం 31 అధ్యాయము 31 అధ్యాయంలో ఆ మాట మనం దొరుకుతూ ఉంటుంది. 33వ వచనం, 33, 34. 33వ వచనం చదవమ్మా. ఆదాము చేసినట్లు నా దోషములు దాచిపెట్టుకొని మహాసమూహమునకు భయపడి కుటుంబములు తిరస్కారమునకు జడిసియు నేను మౌనముగా నుండి ద్వారము దాటి బయలు వెళ్ళక రొమ్ములో నా పాపమును కప్పుకొని ఎడల పరమునున్న దేవుని దృష్టికి నేను వేషధారిని అవుదును. దేవునికి స్తోత్రం. అదండి, నువ్వు తలకు రంగేసి మాత్రాన్ని అది వేషధారి కాదు. అది వేషధారి అంటే ఏంటి? చెప్పాలి గట్టిగా. రొమ్ములో నా పాపమును కప్పుకొని ఎడల దేవుని దృష్టికి, పరమ దేవుని దృష్టికి నేను వేషధారిని. దేవుని స్తోత్రం చెప్పండి. ఒప్పుకోలేదా? అంత గట్టిగా కన్నీరు కాచి వ్యాధిని పడి దుఃఖపడ్డాడు. కానీ పరిసైడ్ అయితే ఏంటి? ఆ ప్రజలు వినాలి, ఈ ప్రజలు వినాలి, వీధి ప్రజలు వినాలి. పెద్ద స్వరం ఎత్తి ప్రార్థన చేశాడు, గంభీరంగా ప్రార్థన చేశాడు. ఓహో ఎంత వినాలని, అబ్బా అందరూ వినాలని. అబ్బా మంచి ప్రార్థన చేస్తున్నాడు, మంచి ప్రార్థన చేస్తుందామే. దేవుడు తెలీదా? నీ గదిలోకి వెళ్ళి రహస్యమే తండ్రికి నీ విన్నపంలో దేవునికి తెలియపరచు. దేవునికి స్తోత్రం చెప్పండి. ఆయన మరిగినది ఏది లేదు. సమస్తము సాధ్యమే. నువ్వెంత గొంతెత్తి చేసినా, నువ్వెంత కన్నీరు కాచేసినా, నీ హృదయంలో దేవునికి స్థానం ఇవ్వకుండా, నీ మనసులో దేవునికి స్థానం ఇవ్వకుండా, నీ హృదయంలో, నీ రొమ్ములో, నీ చూపులో, నీ ఆలోచనలో పాపం ఉంచుకొని ఎంత ప్రార్థన చేసినా ప్రార్థన ఈ భూలోకంలో వింటారే కానీ పరమ దేవుడు నీ ప్రార్థన వినడు. చాలా జాగ్రత్తగా గమనించండి. రొమ్ములో పాపం ఉంచుకొని నువ్వు ప్రార్థన చేస్తే నీ ప్రార్థన వినడు. అందుకే అంటాడు శంకరి ఏమంటాడు? దూరంగా నిలబడి. దేనికి దూరంగా నిలబడ్డాడు? దేనికి దూరంగా నిలబడ్డాడు? పాపానికి దూరంగా నిలబడ్డాడు, అబద్ధానికి దూరంగా నిలబడ్డాడు, దొంగతనానికి దూరంగా నిలబడ్డాడు, వ్యభిచారానికి దూరంగా నిలబడ్డాడు, అబద్ధానికి దూరంగా నిలబడ్డాడు, గుండాలకు దూరంగా నిలబడ్డాడు, చెడ్డ పనులకు దూరంగా నిలబడ్డాడు, నరహత్య చేసే పాపను దూరంగా నిలబడ్డాడు. ఇక్కడ మాటలు అక్కడ మాటలు చెప్పుకుంటా ఆ పాపాన్ని ఖండిస్తూ దూరంగా నిలబడి ఆకాశం కళ్ళెత్తుడుకు ధైర్యము చాలక రొమ్ము కొట్టుకొనుచు, దేవా నీ పాపిని నేను కరుణించమని బిగ్గరగా పలికెను. దేవుడు పరిసైడి ప్రార్థన మనుషులు విన్నారు, భూలోక సంబంధమైన మనుషులు విన్నారు. కానీ సుంకరి ప్రార్థన పరమునున్న దేవుడు యెహోవా దేవుడు ఆలకించి వెంటనే యేసయ్య ఆలకించాడు. యేసయ్య ఆలకించి ఆ ప్రార్థన విన్నాడు. ఏం చేశాడు? ఏం తీర్పిచ్చాడు చెప్పండి? యేసయ్య అతనికంటే అతడు నీతిమంతుడిగా తీర్చబడ్డ ఇంటికి వెళ్ళు తను తాను తగ్గించుకున్నవాడు. అది దేవుని స్తోత్రం చెప్పండి గట్టిగా. మనం తగ్గించుకోవాలి. ఏం చేయాలి? తగ్గించుకోవాలి. చాలా జాగ్రత్తగా గమనించండి. ఒక అబ్బాయి, ప్రభువా వర్షం పడితే నీకు వందనాలు స్తోత్రాలు ప్రభు, వర్షం పడకపోతే ఆ ఆకు ఎండిపోతుంది, ఆ ఆకు ఎండిపోతుంది, మోటార్ పెడితే 1000 రూపాయలు ఎంత అవుతుంది ప్రభు? చిన్న ఆకు మూలకి
ప్రభా వర్షం పడాలి ప్రభా, ఈ 2 రోజులు వర్షం పడితే ఆ మోటార్కి 1000 రూపాయలు ఖర్చు అవుతుంది, ఆ 1000 రూపాయలకి ఇచ్చేస్తాను ప్రభా అని తీర్మానం చేసుకున్నాడు. లక్షవారం, శుక్రవారం, శనివారం 3 రోజులు భయంకర వర్షం పడింది. ఆకంతా బాగా తడిసిపోయి విస్తారమైన నీరు ఆకులో ఉంది. ప్రియులారా, ఆ డబ్బులు ప్రియుల దేవునికి ఇచ్చేశాడు. గట్టిగా దేవుని స్తోత్రం చెప్పండి. నాకు నేను ఫోన్ చేసి, అయ్యగారు మీ అకౌంట్లో 1000 రూపాయలు పంపించాను అయ్యగారు. అంజుబాబు జనవలస యవనస్తుడు అంజుబాబు తీర్మానం చేశాడు. వర్షం పడితే ఆ ఆకుకి, ఆ యొక్క ఆకు 1000 రూపాయలు అవుతుంది మోటార్ పెట్టాలంటే, ఏదో కిరసన మోటార్ పెట్టాలంటే. ప్రభువా వర్షం పడాలి, ప్రార్థన చేయమని కూడా మేము కూడా చేసాం. వర్షం పడాలి ప్రభు అంటే శుక్రవారం భయంకర వర్షం, మేము వైజాగ్ నుంచి వస్తున్నాం, రోడ్ల మీద నీరు. ప్రార్థన చేస్తే నేను ఫోన్ చేసి, అయ్యగారు మీ గూగుల్ పేలో 1000 రూపాయలు పంపించాను అయ్యగారు. దేవుని స్తోత్రం చెప్పండి. ఎందుకు పంపించావు బాబు అంటే, అయ్యగారు దేవుడు వర్షాన్ని కురిపించాడు అయ్యగారు, దేవుడు ఆకాశాన్ని కాకి వర్షాన్ని కురిపించాడు, మీ ప్రార్థన ఆలకించి దేవునికి ఏమిచ్చి రుణం తీర్చుకోగలుగు 1000 రూపాయలు అందుకే దేవునికి ఇచ్చాడు. గట్టిగా దేవుని స్తోత్రం చెప్పండి. విశాఖపట్నంలో ఒక ఆయన సామ్యులు గారు కరెంటు బిల్లు కోసం మేము ఉంటున్న నివాసంలో సంవత్సరం అంతా కరెంటు బిల్లు కడతాడు అన్నాడు. గట్టిగా దేవుని స్తోత్రం చెప్పండి. ఆయనకు మేలు చేశాడు దేవుడు. లేబర్ రావాలంటే లేబర్ని దేవుడు తీసుకొచ్చాడు. కిందన 4 ఇళ్ళు, పైన 4 ఇళ్ళు. ఈ 4-8 ఇంటికి నెలకి 4000 రూపాయలు బిల్లు వస్తుంది ఆయనకి. ఎంత వస్తుందండి? కరెంటు బిల్లు కట్టడానికి కరెంట్ ఆఫీస్కి వెళ్ళాడు ఆయన. కరెంట్ ఆఫీస్కి వెళ్తే, బాబు శ్రీరామూర్తి గారు అని పేరు, దేవుల్లో రాకము శ్రీరామూర్తి గారు రికార్డులో ఉన్నాయి. శ్రీరామూర్తి గారు, ఇంకా మీకు మైనస్ బ్యాలెన్స్ వచ్చిందండి, ప్రతి నెల 4000 రూపాయలు రావాల్సిన బిల్లు మీకు మైనస్ బిల్లు వచ్చింది, ఇంకా మీ డబ్బులే గవర్నమెంట్ ఉన్నాయని ఆయన వ్యక్తి చెప్పగానే అక్కడే తీర్మానం చేశాడు. ప్రభువా ఈ 4000 రూపాయలు వెంటనే అయ్యగారు ప్రతి నెల కూడా 4000 రూపాయలు మరి రెంట్ కడుతున్నారు, ఆ డబ్బులు ప్రభు అయ్యగారికి ఇచ్చేస్తున్నాడు. గట్టిగా దేవుని స్తోత్రం చెప్పండి. దేవుడు ఇచ్చాడు లేదా? ఈ నెల నాకు 4000 రూపాయలు కరెంటు బిల్లు కట్టాలి, ఇంకా మైనస్ బిల్లు వచ్చింది నాయన, ఆ 4000 రూపాయలు నేను ఒక్క రూపాయి కూడా ఖర్చు పెట్టను ప్రభువా, ఆ 4000 రూపాయలు కూడా సేవకులు రెంట్ కట్టాలి ప్రభువా, మా ఇంటికి తీసుకొచ్చి ప్రార్థన చేయించుకొని సేవకులకి ఇచ్చేస్తాను ప్రభు అన్నాడు. గట్టిగా దేవుని స్తోత్రం చెప్పండి. సంవత్సరం అంతా కరెంటు బిల్లు కడతానండి ఆయన. ఎప్పుడు కడతానండి? సంవత్సరం అంతా కరెంటు బిల్లు కట్టగానే దేవుడు ఆ ఇంటికి కరెంటు బిల్లు తగ్గించలేదా? చప్పలు కొట్టండి గట్టిగా. నువ్వు మందిరానికి ఒక్క నెల నువ్వు కడితే నీ ఇంటికి కరెంటు బిల్లు తక్కువ వస్తుంది, నీ ఇంటిలో సమస్యలు పోతాయి. దేవుని మందిరం అనగా, దేవుని సేవకులు గృహం అనగా, దేవుని సేవకులకి ఏవే వస్తువు ఇచ్చినా దేవునికి ఇచ్చినట్లు లెక్కది. కుడి చేతికి ఇచ్చింది అడిగితే చెప్పకూడదు. అందుకే ఏం చేయాలి? తగ్గించుకోవాలి. పరిసైడు హెచ్చించుకున్నాడు కనుక ఏం చేశాడు? ఈ భూలోకం ఉండిపోయాడు, అలాగా ఇక్కడ ఉండిపోయాడు, అంతే, ఎదగలేదు. శంకర్ ఏం చేశాడు? తగ్గించుకున్నాడు. ఏం చేశాడండి? హెచ్చించుకున్నాడు, హెచ్చించాడు దేవుడు. గట్టిగా దేవుని స్తోత్రం చెప్పండి. చాలామంది దశంభాగాలు తీయండి, తీక అప్పులు సమస్యలు. మీరు దశంభాగం తీయండి, దేవుని సొమ్ము దేవునికి ఇవ్వండి. 10%, అది నాకు కాదు, దేవునికి ఇవ్వండి. మీకు అప్పుల సమస్యలు ఉండవు. మీ భర్త మీ మాట వింటాడు, నీ భార్య నీ మాట వింటాడు, నీ పిల్లలు నీ మాట వింటారు. కుటుంబాలు ఎందుకు ఆస్వాదించలేకపోతున్నాయో, ఎందుకు దీవించలేకపోతున్నారో కారణం ఏంటి తెలుసా? ప్రభు దగ్గర మనము రుణస్థులంగా ఉన్నాం. కాబట్టి ఒకటోది ఏం చేయాలి? దేవుని పేరు నిలబెట్టాలి. రెండోది చెప్పాలి. రెండోది ఏం చేయాలి? చెప్పాలమ్మా. రెండోది తగ్గించుకోవాలి. మూడోది ప్రార్థన చేయాలి. దేవుని స్తోత్రం చెప్పండి గట్టిగా. మూడోది ఏం చేయాలమ్మా? ప్రార్థన చేయాలి. ప్రార్థన చేస్తున్నప్పుడు దేవుడు వెంటనే నీ కార్యాలు జరుగుతాయి. మేము భక్తి నేర్చుకున్న దినాల్లో తాడుతూరు ప్రాంతం నుంచి ఒక ఆయన రైస్ మిల్ డ్రైవర్, ఆయన చర్చికి వస్తుండేవాడు. అయ్యే చర్చికి చాలాసార్లు చెప్పాలి, ఆదివారం చర్చికి రావాలి బాబు, ఆదివారం లేదంటే రైస్ మిల్ ఖాళీ లేదు. ఏదో ఒక వారం చర్చికి వచ్చాడు, వాక్యం విన్నాడు. రెండో వారం చర్చి మానేశాడు, ఎక్కువ బిజీ. ఆదివారం బాగా కష్టపడ్డాడు. కష్టపడిన తర్వాత ఇంటికి రాత్రి 8 గంటలకు వెళ్ళాడు. 2 అంశాలు మందు పట్టుకొని బ్రాందీ బాటిల్ రక్షణ పొందుకున్నాడు.
పేరుకు మాత్రమే. పట్టుకొని వెళ్ళిన తర్వాత చేశాడు, మంచి కూర వండుకుంటూ చికెన్ కూర వండుకున్నాడు. భార్య బిడ్డలు లేరు, దూరంగా ఉన్నారు. ఈయన ఒంటరిగా ఉన్నాడు, ఒక్కరిగా. వెళ్ళిన తర్వాత భోజనం పెట్టుకున్నాడు. ఆ టేబుల్ మీద బల్ల మీద భోజనం పెట్టుకొని కుర్చీలో కూర్చుని భోజనం చేయడానికి సిద్ధంగా ఉన్నాడు. సమయంలో ఆ బ్రాందీ బాటిల్ ఓపెన్ చేసే సమయంలో ఎదురుగా యేసయ్య ఫోటో కనబడుతుంది. ఏ ఫోటో కనబడుతుందండి? చెప్పాలి గట్టిగా. ఏ ఫోటో కనబడుతుంది? యేసయ్య ఫోటో కనబడుతుంది. అమ్మో, యేసయ్య చూస్తున్నాడు. యేసయ్యా, నేను బ్రాందీ బాటిల్ ఓపెన్ చేస్తే నన్ను చూస్తాను నువ్వు? నీకు ఇలా కాదు, ఆ ఫోటో నేను కప్పేద్దానని 3 టవల్స్, పాత టవల్ తీసుకొని వచ్చి ఆ మొదటి టవల్ వేసి, 2 టవల్, 3 టవల్స్ అలా వేసి కట్టినగా వేసి కనబడకుండా, వేసే ఫోటో కనబడకుండా చేశాడు. అప్పుడు అమ్మయ్యా, నన్ను చూసేవారు ఎవరు లేరే. కిటికీలు వేసేసాడు, తలుపులు వేసేసాడు. నాకెవరు, నా బంధువులు స్నేహితులు ఎవరో చూడరు. నేను గదిలో ఏ పాపం చేసినా ఎవరో చూడరు అనుకుని బాగా తాగేసి మత్తులు గెలిపాడు. భోజనం ఇలా కలిపేసి, ఇంకే మత్తులు గెలిపాడు కదా, ఆ భోజనం అలాగే ఉంది, కూర అలాగే ఉంది, పడుకుండిపోయాడు. మత్తులు గెలిపాడు. మత్తులు గెలిపిన తర్వాత తెల్లవారుజాము 3 గంటలకు తెలివి వస్తే లెగలేకపోతున్నాడు. ప్రార్థన చేద్దామని సమయం లెగలేకపోతున్నాడు. కాళ్ళు పట్టేసాయి, చేతులు పట్టేసాయి, నడుము పట్టేసింది. ఆ మంచం మీద నుంచి అడుగు వేయలేకపోతున్నాడు. ఏదో ఆ మంచం మీద ప్రభువా స్తోత్రం స్తోత్రం అనుకుని పడుకుండిపోయాడు. తెల్లవారుజాముని ప్రభు యేసుక్రీస్తు వారు తెల్లని బట్టలు వేసుకుని వచ్చి, కర్ర పట్టుకొని వచ్చి, ఏవయ్యా రామ్మూర్తి, నువ్వు రాత్రి ఏం పని చేసావు? నా ఫోటో కప్పావు కానీ నా కళ్ళు మాత్రం నువ్వు కప్పలేవు. నేను కోటి సూర్య ప్రభాంగళం దేవుడు వెంటనే కర్ర పట్టుకొని ఖండించి గద్దించి 3 సార్లు ఈ తల మీద కొట్టగానే ఆ బరువంతా కింద దిగిపోయి, ప్రభువా మంచం మీద, ప్రభువా నన్ను క్షమించు నాయన, ఆ ఫోటో మాత్రమే కప్పాను కానీ నీ కళ్ళు నేను కప్పలేను. నన్ను ఎంతగానో ఇప్పుడు నన్ను గద్దించావు, కర్ర పట్టుకుని కొట్టావు ప్రభువా. నాకు బుద్ధి వచ్చింది, నాకు జ్ఞానం వచ్చింది నాయన, ఇంకెప్పుడు కూడా నేను త్రాగను ప్రభువా, నన్ను క్షమించునని మంచం దిగిపోయి పశ్చాత్తాపంతో ఏడుస్తూ కన్నీరు కారుస్తూ ప్రార్థన చేసినప్పుడు పిల్లరా బరువంతా కింద దిగిపోయి గంట మాత్రం ఏడ్చాడు. గట్టిగా దేవుని స్తోత్రం చెప్పండి. ఇప్పుడు తాగుడు మానేశాడు. ప్రతి ఆదివారం చర్చికి వెళ్ళడం జరిగింది. ఏమయ్యా చర్చికి ఆదివారం సెలవు ఉందా? అయ్యగారు నాకు బుద్ధి వచ్చింది. అయ్యగారు ఏం వచ్చింది బుద్ధి? బాధపడితే కానీ బోధ చెప్పాలి, బాధపడితే కానీ బోధ. అప్పుడు బాధపడ్డాడు, రాత్రి అంతా బాధపడ్డాడు, ఉదయాన్ని కూడా బాధపడ్డాడు. మరి తిరిగిపోయింది, కాళ్ళు చేతులు బలహీనమైపోయి, ఈ చేతేద్దామంటే ఇలా రావట్లేదు, కాలుతో కింద అడుగు పెడదామంటే బలహీనమైపోయి, నొప్పు, నడువు నొప్పు, కాళ్ళు చేతులు నొప్పు, బలహీనత. అప్పుడు ప్రభువారు ఖండించి గద్దించి బుద్ధి చెప్పిన తర్వాత అప్పుడేం చేశాడు? మారాడు. మారిన తర్వాత ప్రభు దగ్గర పశ్చాత్తపడ్డాడు, సేవకుల దగ్గర కూడా పశ్చాత్తపడ్డాడు. గట్టిగా దేవుని స్తోత్రం చెప్పండి. ప్రార్థన, ఏ ప్రార్థన చేయాలి? అన్నిటి కన్నా మిన్నగను కన్నీటి ప్రార్థన నీకుందా, అన్నిటి కన్నా మిన్నగను కన్నీటి ప్రార్థన నీకుందా, ఎల్లా వేళలా స్తుతియాగము నీకుందా, ఎల్లా వేళలా స్తుతియాగము నీకుందా. రావయ్యా యేసయ్యా త్వరగా రావయ్యా, రావయ్యా యేసునాథా త్వరగా రావయ్యా, రావయ్యా యేసయ్యా వేగము రావయ్యా, రావయ్యా యేసునాథా త్వరగా రావయ్యా. రాకడ సమయములో కడబోరు శబ్దముతో యేసును చేరుకొని విశ్వాసము నీకుందా, యేసును చేరుకొని విశ్వాసము నీకుందా. దినమంతా దేవుని సన్నిధిలో వాక్యము కొరకు ఆకలి నీకుందా, దినమంతా దేవుని సన్నిధిలో వాక్యము కొరకు ఆకలి నీకుందా. యేసు ఆశించి దీన మనసుందా, యేసు ఆశించి దీన మనసుందా. రావయ్యా యేసయ్యా వేగము రావయ్యా, రావయ్యా యేసునాథా త్వరగా రావయ్యా. దేవునికి స్తోత్రం. మూడోది ఏం చేయాలి?
ఒకటోది దేవుని పేరు నిలబెట్టాలి, రెండోది తగ్గించుకోవాలి, రెండోది మూడోది ప్రార్థన చేయాలి, నాలుగోది దేవుని వెతకాలి. ఎక్కడున్నావు ప్రభువా, ఏ స్థలాల్లో ఉన్నావు, నా దగ్గరికి రండి, నన్ను ముట్టండి, నా భర్తను ముట్టండి, నా భార్యను ముట్టండి, నా బిడ్డలు ముట్టండి, నా భర్త నా మాట వినట్లేదు నాయనా. వెతకాలి. అడిగిన ప్రతివానికి ఇస్తాడు, వెతికిన ప్రతివానికి దొరుకుతుంది, తట్టుడు ప్రతివానికి తీయబడుతుంది. వెతకాలి. మన బంగారాన్ని, ధనాన్ని, ఆస్తిని ఎలా వెతుకుతున్నామో, ఒక 100 రూపాయలు పోతే వెతుకుతున్నాం. బంగారం ఒక చైన్ పోగానే, ఒక ముక్కు పుల్ల పోగానే, లేకపోతే చెవులో పోగానే వెతుకుతున్నాం. అమ్మ ఎక్కడ పడిపోయిందో తల్లిదండ్రులు లేదు, పిల్లలు తిడతారు, నీకు బుద్ధి జ్ఞానం ఉందా లేదు, ఎక్కడ పడిస్తావు, అంత మైపారమా, నీకు ఎంత మైమరుపా అని ఆ బంగారం కోసం పిల్లలు కొట్టేస్తాం, తిడతాం, నిద్ర పట్టదు, ఆహారం కూడా జీర్ణం అవ్వదు. అంత మనసు నీకుందే, నా యేసే మీద ఎందుకు నీకు అంత మనసు లేదు, నా యేసుని ఎందుకు నువ్వు వెతకట్లేదు, ఎలా వెతకాలి? పరిపూర్ణంతో దేవుని వెతుకు. నిబ్బరమైన బుద్ధి గలవారా దేవుని వెతుకు, ఆయన వాక్యాన్ని వెతుకు. అప్పుడు దేవుడు మీకు ఇవన్నీ మీకు ఇస్తాడు. దేవునికి స్తోత్రం చెప్పండి గట్టిగా. నా నీతిని, నా రాజ్యాన్ని వెతుకుడి, అప్పుడు ఈ భూలోకములో ఇవన్నీ మీకు కలుగుతాయి. ఎందుకు దొరకట్లేదు మనకి? ఎందుకు దేవుడు మనకి ఇవ్వట్లేదు? వెతుకుతున్నామా? ఉదయాన్నే వెతకాలి, యేసయ్యను, ఆ వాక్యం వెతకాలి. ఎక్కడున్నావు ప్రభు అని దావీదు వెతికాడు, సమయం లేదు. ఒక స్త్రీ 10 వెండి నాణాలు ఉంటే ఆ 10 నాణాలు ఒక నాణం పోగొట్టుకుంటే ఆమె వెతికింది వెతకలేదు, సమయం లేదు. ఏం చేసింది? ఇల్లంతా ఊడ్చింది. అప్పుడు దీపం వెలిగించి ఎక్కడ పెట్టింది? దీపస్తంభం మీద పెట్టి ఆ చీపురు పెట్టుకొని ఆ ఇల్లంతా వచ్చి కానీ ఆ దీపం పట్టుకొని, ప్రియులరా, ఆ దీపస్తంభం పెట్టి కానీ ఇల్లంతా వెలుతురిచ్చింది. దీపం అంటే ఏంటి? దేవుని వాక్యం నీ పాదాలకు దీపము, నీ వాక్యం నా త్రోవలకు వెలుగు. 10 వెండి నాణాలు అంటే 10 ఆజ్ఞలు, 10 వెండి నాణాలుగా 10 ఆజ్ఞలు. ఒక ఆజ్ఞను పోగొట్టుకుంటే దేవుడు వస్తాడా? 10 ఆజ్ఞలు పాటించాలి. గట్టిగా దేవుని స్తోత్రం చెప్పండి. ఆ పోగొట్టుకున్న ఆ నాణము దొరికినంత వరకు ఆమె ఏం చేసింది? ఇల్లంతా ఊడ్చింది, వెతికింది. ఏ బీరువా కిందో, నాపతే ఏ పిట్లో పెట్టానో, నాపతే బట్టల్లో పెట్టానో, నాపతే ఆ చీరల కింద పెట్టానేమని వెతికి, కన్నీటితో వెతికింది, హృదయపూర్వకంగా వెతికింది, మనసు పూర్తిగా వెతికింది. వెతికినంత వరకు ఆమెకి సంతోషం లేదు. దొరికిన తర్వాత ఏం చేసింది? తన చెలికీర్తుల్ని, బంధువులు, స్నేహితులు పిలిపించి నేను పోగొట్టుకున్నానని సంపాదించుకున్న చెల్లెలారక్కల్లారని వాళ్ళకి తెలియపరిచిన సంతోషంతో చప్పలు కొట్టిగా దేవుని స్తోత్రం చెప్పండి. దేవుడు నీ కుటుంబంలో ఏదైనా మేలు చేయగానే, ఇదిగో నా భర్త పెయింటింగ్ వేస్తుండగా నా భర్త పడిపోయాడు, నా భర్తను దేవుడు రక్షించాడు, ఇదిగో కూటం పెట్టుకున్న ఇంట్లో, ఇదిగో నా బిడ్డకు భయంకరమైన అనారోగ్యం వచ్చింది, అనారోగ్యం నుంచి దేవుడు నా బిడ్డను రక్షించాడు, ఇదిగో స్తుతి కూటం పెట్టుకుంటున్నాం. ఇదిగో నా భర్త కోవిడ్తో బాధపడినప్పుడు, మరణ పడక మీద దేవుడిని లేపినప్పుడు, ఇదిగో దేవునికి ఏమిచ్చి రుణం తెచ్చుకోగలని కూటం పెట్టుకోవడం, అదే దేవుని దగ్గర గొప్ప భాగ్యం. చప్పలు కూడా దేవుని స్తోత్రం చెప్పండి. ఎప్పుడు కూటం పెట్టుకుంటా నువ్వు? ప్రార్థన. నీ కుటుంబంలో నీ సేవకులు పిలిపించి, విశ్వాసాలు పిలిపించి, ఇదిగో మరణ పడక మీద, భయంకరమైన మరణ, ఆ యొక్క వ్యాధి నుండి మరణ పడక మీద, భయంకరమైన కరెంటు ఫోన్ నుంచి పడిపోయాడు నా భర్త, లేకపోతే ఆ యొక్క పెయింట్ వేస్తారుగా నా భర్త పడిపోయాడు, మీరు సేవకులు వచ్చిన ఇంటికి ప్రార్థన చేయండి, మీ కూడా సేవకులతో విశ్వాసం వచ్చి మా ఇంటి దగ్గర కూటం పెట్టండి. దేవునికి ఏమిచ్చి రుణం తీర్చుకోక, ఎంత భయంకర ప్రమాదం నుంచి దేవుని రక్షించాడు. ఆయనకు వందనాలు చెప్పాలి. గట్టిగా దేవుని స్తోత్రం చెప్పండి. అదే ఆయన రుణం. ఆ పోగొట్టుకుని నాను దొరికిన తర్వాత ఏం చేసిందమ్మే? గంతులు వేసింది, సంతోషపడింది. పొరుగువారిని, స్నేహితుల్ని నీవు కూడా కూటం పెట్టుకొని, నీ పొరుగువారిని, నీ అక్క చెల్లెల్ని, అన్నదమ్ముల్ని, బంధువులని, సేవకులని, విశ్వాసులు పిలిపించి నీ ఇంటి దగ్గర కూటం పెట్టుకొని దేవుని గణపరచడమే ఆయనకి సంతోషం. చెప్పలు కూడా గట్టిగా దేవుని స్తోత్రం చెప్పండి. వెతకాలి. 4వది ఏం చేయాలి? 5వది ఏం చేయాలి? చెడు మార్గాలన్నీ విడిచిపెట్టాలా.
ఒకటోది దేవుని పేరు నిలబెట్టాలి, రెండోది తగ్గించుకోవాలి, మూడోది ప్రార్థన చేయాలి, నాలుగోది దేవుని వెతకాలి, ఐదోది చెడు మార్గం విడిచిపెట్టాలి. యెషయా గ్రంథం 47:10 ఒకసారి గట్టిగా స్వరమెత్తి చదవండి. 47:10 చదవండి. యెషయా రాసిన గ్రంథము, యెషయా ప్రవక్త రాసిన గ్రంథము, ఓల్డ్ టెస్టమెంటు 47:10. నీ చెడుతనమును ఆధారము చేసుకొని ఎవరు నన్ను చూడడని నీవు అనుకుంటివి, నేనున్నాను, నేను తప్ప ఎవరును లేరని నీవు అనుకున్నట్లుగా నీ విద్యయు నీ జ్ఞానమును నేను చెరిపివేస్తును. ఆ కీడు నీ మీదకు వచ్చినప్పుడు నువ్వు మంత్రించి దాన్ని పోగొట్ట చాలవు. ఆ కీడు నీ మీదకి పడును, దాన్ని నీవు నివారించలేవు. నీకు తెలియని నాశనము నీ మీదకి అదండి. ఎలా వస్తుందండి అమ్మా? ఎలా వస్తుంది? ఎవరో చూడరని ఆయన అనుకున్నాడు. ఎవరు? ఆ తాడుతుల్లో రామ్మూర్తి వ్యక్తి. ఎవరో చూడరు, నేను కిటికీలు వేసేసాను, తలుపులు వేసేసాను, కాళ్ళు చేతులు బాగా పీకేస్తున్నాయి, బలహీనం అనుకున్నాడు. ఎవరు అనుకున్నాడు? ఆ ఏసే పొట్టు కూడా కప్పేశాడు. ఆ 3 టవల్ చేతి కట్టింగ్ చేసి కప్పాడు. కానీ ప్రభువారి గద్దించలేదా? గద్దించారు. అది ఇప్పుడు గద్దించారు. బాధపడితే కానీ బోధ అర్థం. ఆ బాధలో ఆ బాధపడుతున్నాడు. కాళ్ళు రావట్లేదు, చేతులు రావట్లేదు, నడుము నొప్పు. తాగినప్పుడు ఆ పవర్ ఉన్నంత వరకు బాగా ఎన్ని పాటలు పాడతాం, ఎక్కడెక్కడో మాట్లాడని మాట కూడా వచ్చేస్తాయి. కానీ ఈ దినాన్ని ప్రియమైన దేవుని బిడ్డ 5 విషయాలు దేవుడు అడుగుతున్నాడు. గట్టిగా దేవుని స్తోత్రం చెప్పండి. ఒకటోది దేవుణ్ణి, ఆయన పేరు నిలబెట్టాలి. ఎక్కడా? నీ స్నేహితుల దగ్గర, బంధువుల దగ్గర, అన్నదమ్ముల దగ్గర ఆయన పేరు నిలబెట్టు. సిగ్గుపడద్దు. చాలామంది మా బంధువులు ఏమనుకుంటారు, బైబిల్లో ఆ కవర్లోని లేకపోతే సంచుల్లోని, బజారు సంచులు ఉంటాయి చూడండి, ఆ సంచుల్లోని తర్వాత బైబిల్ కనబడకుండా తీసుకొస్తారు. మా బంధువులు ఏమనుకుని నేను క్రైస్తవులు అనుకుని విలివేస్తారేమో అనుకుంటారు. ధైర్యంగా నువ్వు దేవుని బిడ్డగా నువ్వు గుర్తించి బైబిల్ గ్రంథం పట్టుకుని రా. దేవునికి స్తోత్రం చెప్పండి. ఒకరోజు హైదరాబాద్ చార్మినార్ కూడా బైబిల్ పట్టుకెళ్ళిపోయినానండి. నాకు తెలియగా అని అంటాను, బైబిల్ పట్టుకెళ్ళకూడదు, చార్మినార్ బైబిల్ పట్టుకెళ్ళకూడదండి. ఎందుకు పట్టుకెళ్ళకూడదు? నేను ధైర్యంగా పట్టుకెళ్ళిన బైబిల్. దేవుని స్తోత్రం చెప్పండి. పట్టుకెళ్ళకూడదు. ఎందుకు పట్టుకెళ్ళకూడదు? మన క్రీస్తుని ప్రియులారా మనం బహిరంగంగా మనం స్తుతించాలా. ప్రభుని గణపరచు నీవు మనసు పూర్తిగా. యేషయాడు దానియేలు కనపరిచాడు, షడ్రక్ మేషక్ అబేద్నెగో కనపరిచాడు, అబ్రహాము దేవుని కనపరిచాడు, ఇస్సాకు దేవుని కనపరిచాడు, యాకోబు దేవుని కనపరిచాడు. నీవు కనపరచడానికి ఏముంది? ఎలా ఉండాలి మనం? అందుకే ప్రేమ దేవుడు ఎవరూ నన్ను చూడరు అనుకుంటున్నాం. దేవుడు చూడలేదా? ఏమ్మా? నీ విద్యను నీ జ్ఞానమును నిన్ను చెరిపివేసును. అకస్మాత్తుగా నీ కీడు నీ మీదకి వచ్చినప్పుడు ఎవరు దాన్ని తప్పించలేరు, పోగొట్టజాలరు. అకస్మాత్తుగా నీ మీదకి వస్తుంది. నీకు తెలియని నాశనం నీ మీదకే వస్తుంది. అందుకే చివరి వాక్యం చూసి ముగించుకుందాం. యెషయా రాసిన గ్రంథము 65:2-3 చదువుకొని ముగించుకుందాం. 1 సెకండ్ చదువమ్మా, ముగిస్తున్నాను. తమ ఆలోచనలు అనుసరించి చెడు మార్గము నడుచుకొనొచ్చు లోబడలని ప్రజల వైపు దినమంతయు చాపుచున్నాను. చూసారా ఏమంటున్నాడు ఆయన? లోబడనల్లని ప్రజల వైపు దినమంతయు. దేవునికి స్తోత్రం చెప్పండి. ఎవరైతే లోబడరో వారి వైపు యేసయ్య అలా చేతులు చాపుతున్నాడు. మీ ఇంటి దగ్గరే, నీ వాకిల దగ్గరే ఎవరైతే దశంభాగాలు తీయలేదో, ఎవరైతే మందిరానికి రాలేదో, ఎవరైతే ప్రార్థన చేయలేదో, ఎవరైతే దేవుని ఆజ్ఞలు పాటించలేదో, ఎవరైతే సిగరెట్లు, కైనాలు, త్రాగుడు, పాన్బల, బూతులు, చెడు మాటలు ఆడుతున్నారో వారి దగ్గర యేసయ్య అక్కడే ఉండి చేతులు చాపుతున్నాడు. నువ్వు మారవా? నీ చూపు మారదా? నీ ఆలోచన మారవా? నీ తలంపులు మారవా? నీ హృదయం మారదా? నీ మనసు మారదా? ఇదిగో నీ కోసమే నా చేతులు కలవరిసలో రక్తాలు కాచ, నీ కోసము
గాయాలు పొందాను, నీ కోసము ప్రాణం పెట్టాను, ఇంకైనా మానవా, కుమారుడా, కుమార్తె, ఎన్ని రోజులు, ఎన్ని నెలలు, ఎన్ని సంవత్సరాలు, ఇంకా నువ్వు మారవా అని దేవుడు నీ కోసం ఎదురు చూస్తూ ఉన్నాడు. మంచి దినాల్లో ఉన్నాం. ఏ దినాన్న ఏం జరుగుతుంది ఎవరికి తెలియదు. అందుకే తమ ఆలోచనలు అనుసరించి, తమ చెడు మార్గులను అనుసరించు లోబడలని ప్రజల వైపు దినమంతయు నా చేతులు చాపుతున్నారు. దినమంతి నీ దగ్గరే. ఇంకా కింద వచ్చిన వారు తోటల్లో బలి అర్పణం అర్పించచ్చు, నా భయం లేక. చూసారా, ఎవరు భయం లేదండి? దేవుని భయం లేదు. ప్రియులారా, దేవుని భయం మనలో ఉండాలి. భయం ఉండాలి. భయం లేని ప్రార్థన దేవుడు ఆలకించడు. భయం లేని అర్పణను దేవుడు ఆలకించడు, అంగీకరించడు. భయం ఉండాలి. నీలో భయం ఉండాలి, భర్తలో భయం ఉండాలి, నీ కుటుంబంలో భయం ఉండాలి. భయము కలిగి భక్తి చేయు. దేవునికి స్తోత్రం చెప్పండి. భయము కలిగి భక్తి చేయాలి. భయం లేని భక్తి అందరూ భక్తి చేస్తారు. ఆ భక్తి కాదు. ఏ భక్తి? భయముతో కూడిన భక్తి, భయముతో కూడిన పాటలు, భయముతో కూడిన ఆ మాట. నీ మాట భయం ఉండాలి. దేవుని దగ్గర ఆ మాట మాట్లాడేటప్పుడు దేవుని భయము నీ నోటి మాటలో, నీ చూపులో, నీ ఆలోచనలో ఉన్నప్పుడు వెంటనే నీ దగ్గరికి ఆయన వచ్చి నిన్ను హత్తుకుంటాడు, నిన్ను ముడతాడు, నిన్ను స్వస్థపరుస్తాడు. ఈరోజు ఎన్నో సాక్ష్యాలు వింటున్నాం, కానీ మనం లోబడట్లేదు. మనం ఇంకా కింద వచ్చినాం. నా భయము లేక నా కోపం పుట్టించుచు, నిత్యము కోపము కలుగు చేయించు, సమాధిలో కూర్చుండుచు, రహస్య స్థలాల్లో ప్రవేశించుచు. బైబిల్లో అంటారు, ఎక్కడుందండి పాస్టర్ గారు, ఎక్కడుంది అంటారు. ఇదే ఆన్సర్. మీరు చూడండి, చెప్పండి ఎవరికైనా, మీ బంధువులకు, స్నేహితులకి, ఏ స్థలాల్లో కూర్చుంటామండి? చెప్పండి, ఏ రహస్యం? ఆయనకి రహస్యం ఇది ఏదైనా ఉందా? ఆయన మరిగినది ఏది లేదు. యోనా వెళ్ళిపోయాడు, రహస్యంగా వెళ్ళిపోతున్నాడు. ఎక్కడికి? తరిసిపట్నం వెళ్ళిపోతున్నాడు. ఎవరు చూడరు. నేను వెళ్ళ ప్రభువా, నినివే పట్టణానికి వెళ్ళంటే దేవుడు పట్టుకోలేదా? ఎవరితో గద్దించాడు దేవుడు? అన్యజనుల చేత. దేవుని స్తోత్రం చెప్పండి గట్టిగా. దేవుడు గద్దించి, ఖండించి, బుద్ధి చెప్పినప్పుడు అప్పుడు ఆ సముద్రంలో, ఆ నడు సముద్రంలో ప్రియుల భయంకర తుఫాన్ రేగింది. కారణం ఏంటంటే, ఏ దినాన్న ఏ శోధన మన దగ్గరికి వస్తుంది ఎవరికి తెలియదు. దీపం ఉన్నప్పుడు మన ఇల్లు చక్క పెట్టుకో. ప్రాణం ఉన్నప్పుడు ప్రభుని చెప్పండి. మీ భర్తలకి, మీ కుటుంబానికి చెప్పండి, మీ భర్తలకు చెప్పండి. అయ్యో, ఈ పెయింట్ వేస్తుండగా నువ్వు పడిపోయి మందిరానికి రా, కరెంటు పోల్ నుంచి పడిపోయి దేవుడు ఎంతో రక్షించిన మందిరానికి రా, భయంకరమైన అనారోగ్యంతో నువ్వు పడిపోయిన మందిరానికి రా అని చెప్పండి. ప్రాంపూర్వకంగా మందిరానికి తీసుకురండి. తర్వాత వస్తాను, తర్వాత ఏం జరుగుతుందో తెలియదు. ఏ రోజు ఏ దినం ఎలా ఉంటుంది ఎవరికి తెలియదు. కాబట్టి మనం దీపం ఉన్నప్పుడు మన ఇల్లు చక్క పెట్టుకోవాలి. ప్రాణం ఉన్నప్పుడు ప్రభువుని నమ్ముకో. అందుకే ఈ 5 విషయాలు కూడా అందరం కూడా మోకరించి 2 చేతుల మీదకెత్తి ప్రార్థన చేద్దాం. ప్రభు ఇచ్చిన వాక్యము అందరి హృదయంలో, ఫేస్బుక్ లైవ్లో చూస్తున్న ప్రతి ఒక్క హృదయంలో దేవుని వాక్యం బహుగా ఫలించు, దీవించునుగాక. ఆమేన్. ప్రార్థన చేసుకుందాం. పరిశుద్ధుడైన దేవా, ప్రేమ కలిగిన మా తండ్రి, గొప్పవాడా, శక్తిమంతుడా, షాలేము రాజా, ఈ మధ్యాహ్న కాల సమయంలో నీ అమూల్యమైన మాటలు మేము విన్నాం ప్రభువా. నీ మాటల చేత మమ్మల్ని బలపరిచావు, నీ మాటల చేత మమ్మల్ని ఆదరించావు, నీ మాటల చేత మమ్మల్ని ఎంతగానో బలపరిచావు. నీకు వందనాలు. మోకరించండి. అనారోగ్యంతో ఉన్నవారు, బాగా అనారోగ్యంతో ఉన్నవారు కూర్చొని ప్రార్థన చేయండి. అబద్ధం ఆడకుండా యేసే సన్నిధిలో మన దేవుడు యథార్థవంతుడు, పరిశుద్ధుడు, నీతిమంతుడు గనుక అనారోగ్యంతో ఉన్నవారు మాత్రమే కూర్చోండి. ఆరోగ్యంతో ఉన్నవారు అందరూ కూడా 2 చేతులు పైకెత్తండి. 2 చేతుల పైకెత్తి దేవుడు, పరమున దేవుడు, ఆకాశం నుండి దేవుడు మన మొర వినేదాగున మన మొర వింటాడు. ప్రియులారా, భూలోకస్థ మనుషులు మన మొర వినరు కానీ దేవుడు మన మొర వింటాడు. ఆకాశం నుండి నా మొర నా చెవుల ద్వారా మీ మొరలు వింటున్నాను. మీరు నా నామాన్ని గణపరచండి, ప్రార్థన చేయండి, తగ్గించుకోండి, నన్ను వెదకండి, మీ చెడు మార్గాలు విడిచిపెట్టండి, ఆకాశం నుండి మీ మొర వింటానని దేవుడు చెప్తూ ఉన్నాడు. ప్రియమైన దేవుని బిడ్డ, బయటని వరకు కూడా మోకరించండి. బయటని వరకు కూడా మోకరించి ప్రభువు సన్నిధిలో మోకరించి నిరారాజ్య దినాల్లో ఉన్నాం, కడవర దినాల్లో ఉన్నామండి. ఏ దినమున ఏమి జరుగుతుందో ఎవరికి తెలియదు.
తెలియని పరిస్థితుల్లో ఉన్నప్పుడు ప్రియులారా, ఎంత భయంకరమైన శోధన, మరణ పడకబడిచి దేవుడు ఎంతగానో రక్షించాడు. తన ఉచితమైన కృపిచ్చాడు మనకి. ఉచితముగా దేవుని కృప మనకిచ్చాడు. ఉచితముగా దేవుని దయ, ఆయన ఆశీర్వాదాలు, ఆయన కృప మన మీద ఇచ్చాడండి. అందుకే దేవుని నామాన్ని గణపరుచుకుందాం, ఆయన పేరు నిలబెడదాం. రెండవది తగ్గించుకుందాం. మూడవది ప్రార్థన, హృదయపూర్వకమైన ప్రార్థన చేద్దాం. నాలుగవది దేవుని వెతుకుదాం. ఐదవది మన చెడు మార్గాలన్నీ విడిచిపెట్టి ప్రభు త్రోవలో ఉందామని ప్రతి ఒక్కరు కూడా నోరారా మోకరించి ఇంకా మోకాల వేడి ప్రేమిన దేవుని బిడ్డ, ఈ యొక్క స్వాతంత్ర దినోత్సవం రోజున దేవుడు నీకు అద్భుతమైన మేలు చేయబోతున్నాడు. స్వాతంత్ర దినోత్సవం రోజున గొప్ప మిరాకిల్ కుటుంబంలో చేయబోతున్నాడు. స్వాతంత్ర దినోత్సవం రోజున నీ కుటుంబాన్ని దేవుడు ఒక అద్భుతంగా దేవుడు కార్యం చేయబోతున్నాడు. నీ కుటుంబాన్ని దేవుడు ఆదరించబోతున్నాడు. పేదరికాన్ని దేవుడు తీసివేయబోతున్నాడు. నీ కుటుంబాన్ని ఆయన బ్లెస్సింగ్తో నింపబోతున్నాడు. ఆస్తి కర్తలుగా దేవుడు చూడబోతున్నాడు. నీ కుటుంబంలో మంచి ఉద్యోగం ఇవ్వబోతున్నాడు. బిడ్డలు లేని వారికి బిడ్డలు ఇవ్వబోతున్నాడు దేవుడు. నీ భర్తలో మార్చబోతున్నాడు. నీ బిడ్డల్లో మార్చబోతున్నాడు. గొప్ప మిరాకిల్ దేవుడు చేయబోతున్నాడు. స్వాతంత్ర దినోత్సవం 75వ సంవత్సరంలో మనం ఉన్నాం. స్వాతంత్రం వచ్చి 75 yearsలో దేవుడు ఒక అద్భుతమైన కార్యం చేయబోతున్నాడు. ఆయన దగ్గర నువ్వు హక్కుదారుడిగా ఉండాలి. ఆయన దగ్గర నమ్మకముగా ఉండాలి. ఆయన పేరు నిలబెట్టాలి. ఆయన దగ్గర తగ్గించుకోవాలి. యేసయ్య దగ్గర కన్నీటి ప్రార్థన చేయాలి. యేసయ్యని కన్నీటితో వెదకాలి. యేసయ్య దగ్గర నువ్వు చేసిన చెడు మార్గాలన్నీ విడిచి నడిచిన ఎడల గొప్ప మిరాకిల్తో దేవుడు చేయబోతున్నాడు. భయపడద్దు, అధైర్యపడద్దు. ప్రభువు నాకు సహాయకుడు అని ఒక నిరీక్షణ కలిగి ప్రభు దగ్గర ప్రార్థన చేద్దాం. ప్రేమ కలిగిన మా తండ్రి, గొప్పవాడా, శక్తిమంతుడా, శాలేము రాజా, నిత్యము దేవదూతల చేత కొనియాడబడుచున్న మా ప్రియ పరలోకపు తండ్రి, ఈ దినాన్ని నీ మాట, నీ ఆజ్ఞలు, నీ కట్టడలు వింటాం, పాటిస్తాం ప్రభువా. ఇప్పుడు మీ దాసు చెప్పిన 5 విషయాలు కూడా మేము పాటించి అనుసరించే కృప మా అందరికీ దయచేయమని నజరేయుడైన యేసు నామమును బట్టి అడిగి వేడుకొనుస్తున్నాను మా తండ్రి. ఆమేన్ చెప్పండి గట్టిగా, ఆమేన్. మనకి మహిమ కలుగును. హల్లెలూయా. అందరికి వచ్చిన పాట కదా, అందరు కలిసి పాడదాం. హల్లెలూయా, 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 హల్లెలూయా. స్తోత్రం, స్తోత్రం. ప్రైజ్ ది లార్డ్. హల్లెలూయా.
దీనుడా అజేయుడా ఆదరణ కిరణమా పూజుడా పరిపూర్ణుడా ఆనంద నిలయమా దీనుడా అజేయుడా ఆదరణ కిరణమా పూజుడా పరిపూర్ణుడా ఆనంద నిలయమా జీవదాతవు నీవని స్తుతి మించి పాడనా జీవధారవు నీవని కానుకనై పూజించను జీవదాతవు నీవని స్తుతి మించి పాడనా జీవధారవు నీవని కానుకనై పూజించను అక్షయ దీపము నీవే నా రక్షణ శృంగము నీవే స్వరాచన చేసెద నీకే నా స్తుతులర్పించెద అందరూ కలిసి పాడదాం దీనుడా అజేయుడా ఆదరణ కిరణమా పాడాలి పూజుడా పరిపూర్ణుడా ఆనంద నిలయమా సమ్మతి లేని సుడిగుండాలై ఆవరించగా గమనము లేని పోరాటాలే తరుముచుండగా నిరుపేదనైన నా ఎడల సందేహమేమి లేకుండా ఏతువేలేని ప్రేమ చూపించి సిలువ చాటునే దాచావు ఏతువేలేని ప్రేమ చూపించి సిలువ చాటునే దాచావు సంతోషము నీవే అమృత సంగీతము నీవే స్తుతి మాలిక నీకే వజ్ర సంకల్పము నీవే అందరూ కలిసి పాడదాం దీనుడా అజేయుడా ఆదరణ కిరణమా పూజుడా పూజు ఆనంద నిలయమా నెరవేర్చుటకే మార్గదర్శివై నిత్య నిబంధన నాతో చేసిన సత్యవంతుడా విరిగి నలిగిన మనసుతో హృదయార్చనే చేసేదా కరుణ నీడలో కృపావాడలో నీతో ఉంటే చాలయ్యా కరుణ నీడలు పడాలి నీతో ఉంటే చాలయ్యా కర్తవ్యము నీవే కనుల పండగ నీవేగా శ్వాసము నీవే
కిరణమా, పూజుడా పరిపూర్ణుడా, ఆనంద చప్పలు కొట్టాలి. ఊహకు వందని ఉన్నతమైనది దివ్య నగరమే, స్ఫటికము పోలిన సుందరమైనది నీ రాజ్యమే. ఆ నగరమే లక్ష్యమై మహిమాత్మతో నింపినావు, అమరలోకాన నీ సన్నిధిలో కొత్త కీర్తనే పాడెదను. అమరలోకాన నీ సన్నిధిలో కొత్త కీర్తనే. ఉల్లాసము నీవే, నయనోత్సవము నీవేగా, ఉల్లాసము నీలో ఊహల పల్లకి నీవేగా. దీనుడా అజేయుడా ఆదరణ కిరణమా, పూజుడా పరిపూర్ణుడా, ఆనంద నిలయమా. జీవదాతవు నీవని స్తుతి మించి పాడనా, జీవధారవు నీవని కానుకనై పూజించనా. అక్షయ దీపము నీవే, నా రక్షణ శృంగము నీవే, స్వరార్చన చేసేద నీవే, నా స్తుతులర్పించెద నీకే. అక్షయ దీపము నీవే, నా రక్షణ శృంగము నీవే, స్వరార్చన చేసేద నీకే, నా స్తుతులర్పించెద నీకే. దేవునికి స్తోత్రం. ప్రార్థన చేసుకుందామండి. మీరు తలను వంచినట్లయితే ప్రార్థన చేసుకుందాం. పరిశుద్ధ జీవాధిపతి జీవము కలిసి ప్రభు నీకు వందనాలు స్తోత్రాలు నాయనా. ఇంతవరకు ప్రభుని కృపను బట్టి నడిపించినందుకు నీకు స్తోత్రాలు అయ్యా. కానుకలు ఎత్తబడి ఉన్నాయి, మీకు సమర్పించి ఉన్నాం. 30 దంతులుగాను 60 దంతులుగాను 100 దంతులుగాను ఆశీర్వదించండి. నీ మందిరంలో కూర్చున్న ప్రతి బిడ్డను మీరు గమనిస్తూ ఉన్నారు, ప్రతి ఒక్కరిని ఆశీర్వదిస్తూ ఉన్నారు, ప్రతి ఒక్కరి కానుకను ప్రభు నేను మీరు ప్రేమిస్తూ ఉన్నారు. ఆ విధంగా ప్రభు మమ్మల్ని అందరినీ నీ కనుదృష్టిలోనే మమ్మల్ని ఉంచుకోండి. నీ ఎరచేతుల మీద ఎత్తి పట్టుకోమని మమ్మల్ని అందరినీ ప్రభుని సత్యమైన మార్గములో అయ్యా ఈ లోకములో ప్రభు నాయన ఎలాగైతే మా భారతదేశానికి ప్రభు నాయన స్వతంత్రము తీసుకొని వచ్చి ఉన్నారో, మా క్రైస్తవులకు కూడా ప్రభు నాయన ఇంకెటువంటి ఆటంకాలు లేకుండా సంపూర్ణమైన ఫ్రీడాన్ని ప్రతి ఒక్కరిని ప్రభు స్వేచ్ఛను దయచేయమని, క్రైస్తవులకి ఎటువంటి ఆటంకాలు ఇబ్బందులు ఇరుకులు ప్రభు నాయన తలపెట్టిన ప్రతి ప్రభు నాయన సాతాను సమూహం ప్రభు నాయన తలదొక్కమని, కానుకలు మనం సమర్పిస్తూ ఉండగా మీరు ఆశీర్వదించమని నజరేయుడైన యేసుక్రీస్తు నామములో అడిగి విడి బతిమాలుకొనుచున్నాము తండ్రి. ప్రార్థన చేసుకుందాం. పరిశుద్ధుడైన దేవా, ప్రేమగలిగిన మా తండ్రి, సొలొమోనుతో మాట్లాడినట్లు ప్రతి ఒక్కరితో మీరు మాట్లాడారు. అలాగే వారి గృహాలకు వెళుతారన్న తర్వాత దర్శనాల ద్వారా స్వరము ద్వారా నీ ఘనమైన నామాన్ని ఘనపరుస్తాం, తగ్గించుకుంటాం, ప్రార్థన చేస్తాం, నిన్ను వెతుకుతాం, చెడు మార్గాలు విడిచిపెట్టి నీ వాక్యానుసారంగా జీవించే కృప దయచేయండి. మేమందరము కూడా భారతీయులము, నీ సాక్షిగా మీ ఉండి నీకు ప్రభువా మీరు మాకు అప్పగించిన బాధ్యతను స్వేచ్ఛగా స్వతంత్రుడుగా నీలో జీవించే కృప మా అందరికీ దయచేయండి. నమ్మకమైన వానికి దేవుల్ని మెండుగా కలుగును అని మాట్లాడావు. ఇదిగో నాయనా, ఈ మధ్యాహ్న కాల సమయంలో
సిగ్గుపడకుండా ధైర్యంగా నేను గణపరిచి నేను స్తుతించే భాగ్యము ప్రతి కుటుంబానికి దయచేయండి. మా దేశాన్ని కాపాడండి, మా దేశంలో ఉన్న ప్రజలందరినీ కాపాడండి, మా రాష్ట్రాన్ని కాపాడండి, మా రాష్ట్రంలోని ప్రజలందరినీ కాపాడండి, మా జిల్లా ప్రజలను, మా మండల ప్రజలను, మా గ్రామ ప్రజలను, నాయకులను, ప్రతి కుటుంబాన్ని ప్రభువా నిన్ను సొంత రక్షణగా ధరించుకునే బిడలగా చేసి సహకరించి దీవించమని మా దేశంలో కానీ రాష్ట్రంలో కానీ జిల్లాలో మండలాల్లో గ్రామాల్లో వీధుల్లో ఏ తెగులు ఏ ఒక్కరి మీద రాకుండా యేసు నామములో అవన్నీ లైప తొలగి దూరపరచును ప్రార్థిస్తూ మీ కంచి మీ కాపుదల నీ కృప క్షేమములు ప్రతి కుటుంబం మీద ఉంచమని దాసులకి ఇచ్చిన బిడ్డలను సంఘ 4 సంఘ బిడ్డలను ఆత్మీయ తల్లిదండ్రుల తోటి సేవకులు మా శిష్యు ప్రతి కుటుంబాన్ని కూడా మీరు దీవించి మీరు ఆదరించమని యేసు నామాన్ని బట్టి అడిగి వేడుకొనుస్తున్నాను మా తండ్రి. ఆమేన్, ఆమేన్, ఆమేన్. పరలోకమందున్న మా తండ్రి, నీ నామము పరిశుద్ధపరచబడునుగాక, నీ రాజ్యము వచ్చునుగాక, నీ చిత్తము పరలోకమందు నెరవేరునట్లు భూమి మీదకు నెరవేరునుగాక. మాకు కావలసిన అనుదాహం నేడే మాకు దయచేయము. మా రుణస్తులు మేము క్షమించిన ప్రమాణాలను క్షమించము. మమ్మల్ని శోధన దేక దుష్టుని తెప్పించము. ఎందుకనగా రాజ్యము శక్తి మహిమ నిరంతరము కూడా నీవే ఉన్నామో తండ్రి. ఆమేన్. తండ్రి దయ, కుమారుని కృప, పరిశుద్ధాత్మ నిత్య సహవాసము సన్నిధి కూడి వచ్చిన సంఘ బిడ్డలకు దాసులకు ఇచ్చిన బిడ్డలకు 4 సంఘ బిడ్డలకు నీ సన్నిధి మీ ఆత్మ నిత్యము తోడై నడిపించునుగాక. ఆమేన్, ఆమేన్. ప్రైజ్ లార్డ్. మీ అందరికీ వందనాలు. దేవుడు అందరినీ బహుగా దీవించునుగాక. ప్రైజ్ లార్డ్. ఇంకెవరైనా మరి